দাদা, ভালা আছত নি? অয়, আমি ভালোই। না, আমরা সকাল অইছে, আমরা তো আরো রাইত অইছে। করিলাম ফোন, ভাবলাম তোমরা ওলাক পাইবে। আচ্ছা, একটা কথা হুনো। কটাই ভাই আইছলা, তান ফুয়া রমজান আলীরে লন্ডন পাঠাইতা। ও আমারে আইয়া কইলা, "ভাই, তুমার ফুয়ারে কইয়া দেখো, আমার ফুয়ার একটা ব্যবস্থা করো।" দেখো তাইন কুনু ব্যবস্থা করতা পারো নি। ও টেকা পয়সা, টেকা পয়সা তাইন কইছইন, তান জমিন দিলাইবা। তান জমিন জমা আছে, প্রচুর আছে তো। ফুয়াগুরে লন্ডন দিলে, আর তুমরা যদি নিতা পারো, তাইন টেকার বদলা জমিন টমিন যা আছে, বা যেটা লাগে ওইটা দিলাইবা। যত পারো, তত তাড়াতাড়ি একটা ব্যবস্থা অইছে। আর কটাই ভাই আমারে খুব চাপ দিলা। হুনো নি বা, রাখিলাও, থুড়া জরুরি মাত আছে। ওয়ালাইকুম সালাম। ওবা, তুই রাখি দেই, রমজান আলী মনে হয় আইছইন ওই ব্যাপারে মাতার লাগি। আচ্ছা, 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 ওয়ালাইকুম আসসালাম। কিতা বেটা রমজান আলী? কুনু কামে নি? বও না। না বা, আমি বইতাম নায়, আমি বওয়ার লাগি আইছি না। আব্বা তুমার গেছে আইছলাম আমি। আইছলা তো। ই বেটারে লইয়া আর পারলাম না রে বা। বেটা 36 বছর বিদেশ খাটিয়া আইলা। অখন বুলে আমারে জাগা বেচিয়া লন্ডন দিতা। ই ব্যাপারে তার লগে আমার মাত অইছে বেটা। তার আতো ক্যাশ পয়সা নাই। অখানো তো আমার প্রশ্ন বা। 36 বছর তাইন কিতা করলা? ঘুড়ার ঘাস কাটলা নি? অদিন তান গেছে টেকা 20,000 চাইলাম, পাইলাম না। বাবা রে, পয়সা রুজি করা তো সহজ নায়। যে রুজি করে, হেউ টের পায়। আর এমনে মাতা যায়। হুনো, আমিও মিডিল ইস্ট আছলাম, কুন্তা করতাম পারছি না। ই যেতা দেখরায়, ইতা আমার ফুয়াইন্তে করছইন লন্ডন থাকি। এর চাইতে বেশি বা আমরা দেশো থাকিয়া করিয়া দেখাইমু। তুমি আপাতত তুমার ফুয়াইন্তর লগে বিদেশর ব্যাপারে কুনু মাত মাতিও না। হ্যাঁ? ই কিতা কস বেটা? মাইনষে লন্ডন যাইবার লাগি লাইন ধরি থাকে, সুযোগ পার না। আর তুই ইতা কিতা মাতস? হুনো রে বা চাচা, তুমারে সম্মান করি, সম্মানর জাগাত থাকো। ভিসার ব্যাপারে কুনু মাত মাতা যাইও না। জাগা বেচিয়া তুমারে দেওয়া যাইতো নায়। এ বেটা, তোর বাপে আইয়া আমারে কইয়া গেলা, তাড়াতাড়ি ব্যবস্থা করতাম। আর তুই আইয়া না করস, ঘটনা কিতা? কথা খুলিয়া। ঘটনা কিচ্ছু নায় রে বাবা, বেটার মাথাত ভীম রতি উঠছে। আমি দেশো ব্যবসা বাণিজ্য করতাম, আর বেটায় কয় আমারে বিদেশ পাঠাইতো। রমজান আলী, ইলা বেয়াদবর লাগান মাতরায় কিতার লাগি? আর কার সামনে মাতরায়, ইটা একটু টের পায় না? ওই আমি বেয়াদব, আপনার কুনু সমস্যা আছে নি? যেখান কইছি ওখান মাথাত থাকে যান। ইগু তো তার বাপরই মানের না। মানে যে আমি বুঝানিত যাই, ইতে তো আমারই ধরিলিবো। কিতা বা? কিতা চিন্তা করো? মাইর কিতা বাড়িত লাগাইলিতায় নি? দে বাবা, তোর লগে আমার কুনু মাত নাই। যা মাতবার, তোর বাপর লগে, কটাই ভাইর লগে মাত। আচ্ছা, মাতো, মাতো। তবে আমি যেখান কইছি ওখান মনো রাখিও রে বাবা। পয়সা আমরা দিতাম পারতাম নায়, আর জাগাও বেচাইতাম পারতাম নায়। লন্ডনর কুনু ব্যবস্থা করা যাইও না। একবারে না করলাম। মাইর লাগাইয়া তো অসুবিধা নাই, বা দরকার বাদে বুঝমুনে।